2022년 4월 11일 개소식에 참여해주신 많은 분들 진심으로 감사드립니다. 내 마음이 널 향해 있던 걸 흔들리는 꽃을 봐도 네가 밤하늘의 별을 봐도 네가 작은 하나 하나까지도 전부 널어보여 I love you 내 맘이 자꾸 널 그려내 네가 아니면 된대 I love you 내 맘이 자꾸 널 불러내 꼭 너여야만 한데 I love you 내 맘이